สวัสดียามค่ำครับพี่น้องครับ มาหยังเนาะบาดนี้เนาะ หางเครื่องเพชรบุงกุยบ่นี่หรือหางเครื่องทีมไหนเนาะ สวัสดีจ้าลูกๆ โอ้ ได้อะไรไปกินกันน่ะ วันนี้มี โอ้ ต้มกระดูก ต้มยำขาหมูค่ะ ของแม่ยายนุ้ย จ้า โอ้ เจนุ้ยโภชนาการค่ะ เจนุ้ยโภชนาการ วันนี้มีซ้อมนะครับเนี่ย ทีมงานแดนเซอร์ อากาศหนาวๆ นะคะ โอ้ แน่นอน แน่นอนเลย อากาศกำลังดี อากาศกลางทุ่ง จี้เข่าเนาะบัดนี้เนาะ สาวๆ กำลังสิไปกินข้าวกัน สิซ้อมมื้อแลง จี้เข่าพะนะวะ ดังไฟลูก ดังไฟ วันนี้มีแมวล่า เป็นไงมั่งหัวหน้าเพชรบึงกุยไปไสล่ะ แดนเซอร์ คือว่าเพิ่นว่าได้แดนเซอร์พร้อมเด้มื้อนี้พี่น้องเอ้ย พร้อมไปเนาะ แมวล่ากำลังสิไลฟ์สดอีกจักหน่อยเด้พี่น้อง ตอนนี้น้องๆ กำลังจะกินข้าวกันนะครับ ค่ำแล้ว ค่ำแล้ว อีกจักหน่อยแมวล่านะครับ หมอลำเพชรบึงกุยเพิ่นสิได้ลำให้พี่น้องตัว เพิ่นขายบัตรได้ 100 ใบพี่น้องเอ๋ย ใส่ละพระเอกนางเอกเพิ่นเตรียมพร้อมแล้วบ่ นั่นกำลังตั้งทั้งนี้สิซ้อม ซ้อมเพลงแดนเซอร์ อยู่ไสพี่ไม้เฮามื้อนี้ อยู่พุ่นบ่ โอ้ เตรียมเลยก่อน บ่พุ่นเฮาก็มาพี่ ของเฮาครับเพิ่น อยู่พุ่นละ อยู่พุ่น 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 อยู่พุ่นก็พุ่น เพราะว่าเครื่องเสียงอยู่พุ่นเบิด เตรียมพร้อมแล้ว เตรียมพร้อมแล้ว คณะเพชรบึงกุยเตรียมพร้อมแล้วแม่นบ่ นี่เก้าอี้ไปให้อันสี่ยอดกุมารแล้ว ครับ จัดไปมื้อนี้ เอา ครบ 100 ใบแล้วพ่อบ้าน ครบ 100 แล้วว่าซั่น ได้ยินปุกลุกว่าอยู่ โอ้ย เยี่ยม เดี๋ยวสิไปถามเพิ่นอีกเทื่อนึงอยู่ หว่างค่ำได้ยินว่า 90 ใบ กำลังจัดเตรียมแมวล่าพี่น้องเอ๋ยนะครับ สี่ยอดกุมาร ว่าแต่ทั้งนี้ครูปอเพิ่นสิซ้อมแดนเซอร์บ่ แม่นบ่ครู ซ้อมเพลงเนาะทั้งนี้เนาะ ทั้งนี้ก็สิอีกส่วนหนึ่งนะครับ ตัวนี้สิเป็นมิกของทางแดนเซอร์เพิ่นนะครับ ส่วนของแมวล่าสิอยู่ฝั่งทางพุ่นนะครับ ปาดกับข้าวกับน้ำแม่ เนี่ย อุดมสมบูรณ์กัน มาหยังล่ะ ที่ โอ้ย ว่ามันแกงเข้าตา มาเด้อ กินข้าวเด้อพี่น้อง ยายดมว่า มอแต่เห็นหน้าแม่ดมครับ ตัดเสื้อหลายบ่แม่ดมนี่เนาะ งานเข้าหลายเนาะช่วงนี้เนาะ โอ้ย สวรรค์นะเพิ่นผู้ใด งานเข้าหลาย ผู้ใดก็อุดหนุนแม่ดม เสื้อเพิ่นตัดงามพี่น้องเอ๋ย จานร้อยใส่แล้ว โอ้ย งามขนาดนะครับ กำลังกินข้าวกันอยู่ เอาจวดจวด มีซ้อมแดนเซอร์มื้อนี้นะครับ หัวหน้าเพชรบึงกุยเพิ่นก็สิเตรียมความพร้อมคือกันตัวทั้งเทิงพุ่น โอ้ แดนเซอร์ส่วนตัวเพิ่นตัวเทิงพุ่นน่ะ แล้วล่ะบ่หัวหน้าเพชรบึงกุยน่ะ เด้อ มาเด้อ เด้ ตอนนี้กำลังสิตั้งเครื่องอยู่ทั้งพุ่น พุ่น พุ่น พี่สมหมายเอาไปแล้วพุ่น โอ้ เตรียมการแล้วเนาะ แดนเซอร์เฮาครบ เป็นตะได้ลำอยู่บ่ ลำ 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 อย่าว่าเด้อ เพิ่น โอ้ย แป๊บเดียว แต่งชุดไปถ่ายโลดพี่น้องว่า เอ้า เตรียมพร้อมไปเบิดแล้วหังว่า เอา แล้วสิย่างไปหาก่อนทีมงานลูกเจ้าน่ะ ไม่ได้มาไป ไม่ได้เขาลำเลียงอันนั่งนิ่งขาวมาเป็นเมียให้แน่ เออ ใส่ผู้ใดซื้อแม่เล่น่ะ ผู้ใดแม่เล่ ลำเรื่องหยังก่อน นางลิงขาว นี่บ่ อันนี้บ่ผู้ซื้อแม่เล่นั่น ค่ะ โอ้ สมซื่ออีหลีตัวนี้ โอ้ ผู้นี่ โอ้ ผู้นี่ ขอโทษ กล้องจับผิดตัว โอ้ นี่แม่เล่เนาะครับเนาะ โอ้ โธ่ แม่เล่ แม่เล่ นะครับ เนี่ย ลำเรื่องหยังก่อนค่ะ อันหยังก่อน นางลิงขาวว่าซั่น เขาเคยลำเรื่องนางหมาขาวเนี่ย นางลิงขาวว่านะ เอาท่าไหนก็หัว อันนี้ของเพิ่นค่ะ แดนเซอร์ปกโลกก็เอามาแล้วครับ แม่พญา พ่อพญามาแล้ว กุมารครบแล้ว ขาดอีก 10 ใบบ่ปุกลุก ขาดอีก 10 ใบว่าซั่นเพิ่นว่า ตอนนี้ได้ 90 แล้ว กำลังกินข้าวกันแซ่บๆ นัวๆ ทางนี้ ทางพุ่นก็กำลังสิตั้งกล้อง ไป เดี๋ยวพาย่างไปเบิ่ง วันนี้จะมีแมวล่า สี่ยอดกุมารว่าซั่นเพิ่นว่า โอ้ พุ่นทางพุ่นครับ ตั้งแล้วพุ่นทางพุ่น พี่สมหมายก็กำลังสิอาบน้ำ อันนี้อ้ายใหญ่เด้เนี่ย กุมารใหญ่ กุมารใหญ่ นี่ กุมารน้อยผู้นี้ กุมารน้อยผู้นี้ กุมารน้อย ปู๊ย แน่นอนขนาดเลยกุมารน้อย สักกะลินเด้ล่ะ จารย์เบิร์ด สักกะลินเด้ เตรียมพร้อมไปสักกะลินน่ะ อยู่ในรถครับ โอ้ อาบน้ำแล้วเนาะ พร้อม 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 เอา เฮ็ดนำเพิ่น เพิ่นพาเฮ็ด ปุกลุก เพิ่นอยากเฮ็ด เพิ่นว่าอันขายบัตรได้ 100 ใบ ตามคำสัญญา ว่าซั่นเพิ่นว่า นะครับพี่น้องครับ ตอนนี้ก็ทั้งพี่ก็กำลังกินข้าวกินน้ำนะครับ สำหรับทีมแดนเซอร์เพิ่นก็สิซ้อมเพลงนะครับ ย่างมาเบิ่งทั้งพี่ก่อนนะครับ บอสกับช้างบ่ทันมาอยู่ บอสกับโทนคนเลี้ยงช้างบ่ทันมาอยู่ อีกจักหน่อยก็ฮอดนะครับ อีกไม่นาน อีกไม่นาน ตอนนี้กำลังมานะครับ อันนี้น่าจะแม่นสายซูมครับนี่ครับ กำลังตั้งเครื่องอยู่ทั้งพี่ อันนี้เราสิแม่นรถสายซูมเพิ่น มื้อแลงนะครับพี่น้องครับ แมวล่าชุดใหญ่จัดเต็มนะครับ สำหรับพี่น้องซื้อบัตรจองตั๋วได้เลยนะครับ เข้าไปรอในกลุ่มเลยพี่น้องเอ๋ย วันที่ 1 ที่ 2 รวมไปถึง 11 12 นำนะครับ ซื้อยาวๆเทื่อเดียวเลยนะครับ 279 บาทนะครับ สำหรับไลฟ์สดอีกสองรอบนะครับ รอบละ 2 คืนนะครับพี่น้อง เนี่ย ทางนี้มาจัดเตรียม มาเบิ่งก่อน สายซูม แม่นๆ สายซูมอีหลีพี่น้องเอ้ย แนมเห็นไกลๆ แม่นๆ อยู่ สวัสดีครับ กำลังเตรียม ปาดโธ่ หนาว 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 อาบน้ำวังหันนี่ได้นี่ก็ดี อาบแล้ว เรียบร้อยแล้ว ปาดโธ่ หน้าหนาวแฮงอาบดุ เหงื่อขี้ตะแล่มันออก อากาศหนาวแฮงครับ กลับมา ไปไสมาวังหัน บ่เห็นหน้าเห็นตา ไปหาเลาะ หาเลาะ อ้าว แน่นอนครับ นอนเบิดมื้อเลยครับ สายซูมสายเลาะนะครับพี่น้อง นอนตั้งแต่วันที่ 21 หัวละตื่นเด้อนี่ ติ แม่น ตั้งแต่ไลฟ์สดแล้วพุ้นน่ะ แม่น ตั้งแต่ไลฟ์สดแล้วก็นอน ปูดปูดปาดปีดปูด เพิ่งมาตื่นมื้อนี้เด้อนี่ แม่กี้ไปทางไหน แม่กี้เห็นกันบ่ โอ้ย เพิ่นอยู่อุดรพุ้นล่ะครับ โอ้ เพิ่นอยู่บ้าน แม่นครับ เพิ่นพักผ่อน เอา เพิ่นมามื้ออื่นมาครับ เพิ่นว่า อ๋อ นี่จารย์ร้อยก็สิเมือบ้าน ไลฟ์สดแล้วหนึ่งสองนี่นะครับ ก็สิเมือมื้อนี้ ไลฟ์สดแล้วหนึ่งสอง สิเมือเล่นอยู่บ้าน ไปหาอันพักผ่อนหย่อนใจอยู่ทางบ้านพุ้นละ บ้านทางไหนครับ เขมราฐอุบลราชธานี อุดร อุบล อุบล เข้าใจผิดมาตลอด สร้างว่าสิไปเล่นบ้านนำอยู่เด้ บ่ไปบ่สายซูม อยากไปอยู่เด้ครับ ไปหาเล่นกินปลา กินปลาเด้ กินปลา มีผู้สาวบ่ครับ ห้วย ผู้สาวก็สิบ่มีอยู่บ่ แม่นบ่ พ่อแม่ฮ้างนางหมาย เอามาต้อนพ่อแหน่เด้อ ก็ยังว่า ตัวกันไปซื่อๆ ไปฮอดบ่มี มีแต่กระเทยอีก ไปกินปลาหน้าอ้าย นั่น เห็นบ่ ยุ่มวะ ว่าจังได๋ก็ว่าหั่น สั่งหยังสิได้อันนั้นวะติ โอ้ สั่งอยู่บ่กระเทย บ่ ลองสั่งผู้หญิงก็ได้ครับ เออ สั่งผู้หญิงได้อันนั้น โอ้ย เห็นบ่เขากัดเจ้าแล้วเด้อนั่น โอ้ย เนาะ เอา กำลังสิเตรียมพี่น้องครับ แมวล่ามื้อแลง จักหน่อยเพิ่นก็มาฮอดแล้ว สำหรับต้มขาหมูเด้ แดนเซอร์เพิ่นกินซั่นอยู่ว่าหั่น แม่บ้าน โตโอมีข้าวกับกับพะนะว่า เนี่ย หลังจากได้ชุดจังซี่ล่ะ ข้อยสิเอาไว้ไลฟ์สดเล่น ยามว่างๆ ยามอยู่บ้านนะครับ บ่มีเวียกจะได้ชุดจังซี่ล่ะ ไว้ไลฟ์สดนะครับ นี่ลำโพงนะครับ แล้วก็มิก สายไฟอิหยังแหน่จังซี่ล่ะครับพี่น้อง นี่มิก บ่เอาใหญ่ปานนี้ดอกมิก เอาน้อยกว่านี้ เอามิกจักห้อง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 12 ห้อง อยากได้มิก อยากได้มิกแบบนี้ไหมครูเอ แต่ว่าอย่าเอาตัวน้อยกว่านี้ เอามิกตัวน้อยแบบที่ซ้อมไง แบบของสร้างอะนะ ของสร้างอีกตัวหนึ่ง แบบพวกฉันซ้อมอยู่ จ้า ผมอยากได้ แต่ว่าหาเงินก่อน เนี่ย ซ้อม อยากได้ลำโพงนี่จักสองตัว ลำโพงน้อย ลำโพงน้อย คันบ่ซั้นก็เอาเป็นลำโพงแบบตัวเดียว ที่มีกลางแหลมกับเบสอยู่นำกันเลย ผมอยากได้เอาไปไว้บ้านสักชุดหนึ่ง ยามไลฟ์สดไลฟ์หยัง เอาติดรถไว้ก็ได้ครับพี่น้อง เอาติดรถใส่รถไว้เลย ว่ายามนั้นเฮาก็อยากไลฟ์สด เฮาก็หม่องใดมีคลื่นดีๆแหน่ มีสัญญาณดีๆ เฮาก็ไลฟ์สดก็ได้นะครับ แต่ว่ามิกตัวนี้เป็นของ มันตัวใหญ่โพดนะครับ อันนี้มันใหญ่โพดเนาะ มันหนักรถ นี่เอาสักประมาณครึ่งหนึ่งเนี่ยนะครับ มิกน้อย ตัวละ 3-4 พันพอดี ลำโพงก็ตู้ละ ลำโพงกำลังวัง 3,000 4,000 นะครับ ตัวหนึ่ง คันสองตัวก็ประมาณ 8,000 รวมแล้วจักประมาณ 10,000 กว่าบาท น่าจะโอเคนะครับพี่น้องครับ อยากลองไว้ไลฟ์สด แล้วก็มีโต๊ะแบบนี้ แล้วมีขาแบบนี้จักอันนะครับ ชุดหนึ่ง พอดีเลย พอได้วางนะครับ โต๊ะจั่งซี้ราคาจักบาท สายซูม น่าสิประมาณ 1,700 มั้ง ครับ 1,700 เนาะ 1,700 1,800 ได้เบิดอันนี้นะแม่นบ่ แม่นครับ ได้ โอ้ นี่จะได้อันนี้อันหนึ่ง ครับ จะได้ชุด ซื้อก่อนผมก็ได้ โอ้ย มันฮ้างเลย อยากได้ของใหม่ซะ ซื้อก่อนแล้วจั่งซื้อของใหม่ โอ้ยเนาะ อยากได้แบบนี้จักชุดหนึ่งนะครับ พอได้ตั้งของ แล้วก็ขากล้องตัวหนึ่งเอาไว้ไลฟ์สดยามว่างๆนะ ยามบ่มีงาน ฮะ เอากล้องนำบ่ โทรศัพท์นี่ล่ะ หาเงินซื้อโทรศัพท์อยู่ แต่ว่าตอนนี้อยากได้เครื่องเสียงก่อน เครื่องเสียงน้อยจักชุดนะ เอาไว้ไลฟ์สดอยู่บ้านยามเฮาว่างเว้นจากภารกิจ ยามมาแมวล่า ยามมาหยังเฮาก็เอาเก็บไว้ในรถ ยามเฮาว่างเฮาอยากไลฟ์เฮาก็ไลฟ์สู่พี่น้องเบิ่งจั่งซี้นะ คิดว่าซั่นดอก โอ้ ขากล้องเป็นตาเพียงเนาะตัวนี้เนาะ ป๊าด 3,200 พู้นล่ะ เฉพาะขากล้องเลยพี่น้องเอ้ย ครับ อุปกรณ์ราคา แพงหน่อย มันเป็นของอันสำหรับใส่ไลฟ์สดงานใหญ่นะครับ แนวนี้ มันก็เลยแพงแน่นะครับพี่น้อง เอ้า ดีแน่จักหน่อย โอเค ถ่าจักหน่อยพี่น้องครับ อีกจักหน่อยแมวล่านะครับ สิเป็นจังไดนั่น มาติดตามหมอลำสี่ยอดกุมารของเพชรบึงกุยเป็นจังได เอ้า เพิ่นขายบัตรได้ 100 ใบ เพิ่นเว้ามื้อนั้น คันได้ 100 ใบสิลำเรื่องสี่ยอดกุมารให้เบิ่ง เพิ่นว่าเอาจารย์เบิร์ด จารย์เบิร์ด จารย์โจ เอาอีหลีบ่ พี่สมหมาย เออ อีหลีเด้อนี่ เว้าอยู่เนี่ย โอ้ย ขาดอีก 10 ใบเท่านั้นเด้ บ่ได้ 90 ใบแล้ว ปุกลุกอ่ะ ขาดอีก 10 ใบ ลำอยู่ดิ ลำคือเก่าล่ะ เจ็บท้องอยากลำแฮงล่ะ เจ็บ เกี่ยวยังไงก็ บาดนี้ เอ้า เจ็บท้องอยากลำ ปวดแฮงนะ ปวดอยากลำแฮง คือจั่งปวดขี้นี่ไหม บ่ได้หลาย บ่ได้ลำหลายมื้อเนาะ เออ บาดนี้เบิ่งกุมารไหม กุมารเบิดไหม สูตรเพชรอยู่ไสบาดนี้ ได้ยินข่าวอาจารย์ สิ คือคักแท้มื้อนั้น สิบ่สองตัวพุ่นติ ลำซิ่งไง ไผ เจ้า ลำซิ่ง โอ้ แก้ผมว่าองศาคือคัก ว่างั้นนี่บ่ โอ้ย หงส์ฟ้าหงสาบ่ได้ขึ้นนำเพิ่น ข้อยขึ้นพุ่น ข้อยขึ้น เอ้ย ใหม่พัชรี เออ ขึ้นใหม่พัชรีพุ่น คือคักแท้ เอานี่ เพิ่นสิกลับมาอีกเด้ เพิ่นสิกลับมาอีก วันที่ 1 ที่ 2 นี่ แท้ๆ ละ เอ้า พุ่นมาแล้ว บ่แม่นบ่นั่น แม่นอีหลี โอ้ย บ่แม่นคนละคัน จักหน่อยบอสกับช้างมาฮอดครับ เพิ่นไปธุระขอนแก่นนะครับพี่น้อง อีกจักหน่อยก็สิเริ่มไลฟ์สดกัน ตอนนี้กำลังเตรียมอุปกรณ์อยู่พี่น้องเด้อ เอา พ้อกันอยู่แมวล่าพุ่นล่ะครับ สำหรับคลิปนี้เอาส่ำนี้ล่ะพี่น้องครับ สบายดีอยู่ดีมีแฮงครับ อย่าลืมซื้อบัตรจองตั๋วเด้อพี่น้องเด้อ จวดจวดจวด